వెల్కమ్ టు కలగూర గంప. మనం ఏం చేద్దామంటే మీకు ఏం కనబడతలేదు కానీ ఇక్కడ తెంపనీకి వచ్చిందా, కొయ్యనీకి వచ్చిందా, ఏదో ఒకటి చేయనీకి వచ్చిందా. ఇదంతా పైన కొయ్యదోట కూర, దాంతో మనకు పని లేదు. కానీ లోపల ఆలుగడ్డలు ఉన్నాయబ్బా. సో ఆలుగడ్డలు స్పెషల్గా ఏమి తెచ్చిన ఆటలేదు కానీ ఇంట్లో అన్ని మొలకలు వచ్చినాయని నాటుకుంటూ పోయినారు మా వాళ్ళు. ఆకులన్నీ ఎండిపోయి పడిపోయినాయి. సో దట్ ఇప్పుడు హార్వెస్టింగ్ టైము అని డిసైడ్ చేసాం, అంతకుమించి ఏం లేదు. సో ఆలుగడ్డలు తీసుకుపోదాం. ఆలుగడ్డలు ఎట్లా వండుతారు మీరు? జనరల్గా అంటే గ్రేవీ కర్రీ, లేదంటే ఫ్రై, లేదంటే ఇంకేది. ఎప్పుడైనా మీరు ఆలుగడ్డలు పచ్చిమిరపకాయలతోనే వండి చూసిండ్రా? అంటే పచ్చిమిరపకాయలు అన్నగాని మళ్ళీ శ్రీదేవికి పచ్చిమిరపకాయల అవినాభావ సంబంధం వల్ల ఇలా చెప్పడం అయినది అని అనుకోకండి. కానీ యాక్చువల్లీ ఏంటంటే పచ్చిమిరపకాయలు వేసి ఆలుగడ్డతోటి గ్రేవీ కర్రీ చేస్తే అదిరిపోతుందబ్బా. ఇప్పుడు కర్రీ చేసి చూపించాను కానీ తీసుకుపోదాం, ఎందుకంటే దీంట్లో వేరే నాటేసేది ఉంది. సో అదర్వైజ్ మళ్ళీ వదిలేసాం అనుకో, మళ్ళీ మొలుస్తాయి, మళ్ళీ అయితే అట్లనే. ఆల్రెడీ చిన్న ఉన్నాయని కంప్లైంట్ చేస్తున్నారు నాకు. ఏమన్నా మంచి సీడ్ తెచ్చిపెట్టినామా ఏంది కథ కాదు. ఇక్కడి గడపర తెప్పు ఇట్లా లేపి ఇట్లా లేస్తాయి. నువ్వు అట్లా లేపకు. అది దాంతో నొద్దు, నేను ఇట్లా అనుకుంటా. నువ్వు ఇట్లా టక్మని లేపినావు అనుకు అట్లా వస్తాయి. అట్లా నువ్వు ఏడ ఉన్నాయో ఏడ లేవో ఏడ వెళ్తాయి అబ్బా. ఆల్రెడీ మళ్ళీ మొలుస్తున్నాయి. అన్ని గోటిల్లాగా ఉన్నాయి. లాస్ట్ టైం మనము ఇంకో దగ్గర హార్వెస్ట్ చేసినప్పుడు అట్లనే వచ్చినాయి. బలం లేదు ఆలుగడ్డలకు, బాగా బలం ఉండాలి. మంచి నల్లరేగడి భూమిలో నల్ల దాంట్లో వండుతాయి, ఎర్ర దాంట్లో వండుతాయా? ఎర్రయి వికారాబాద్ అంక వండుతాయి అబ్బా. వికారాబాద్ అంక రెడ్ సాయిల్, బట్ ఆలుగడ్డ వండుతుంది. మీరు ఎప్పుడు నాకు చక్కగా తెలియదు దీని సంగతి. ఏమన్నా మా చేనులు వేసినాయే తెలుస్తాయి కానీ నాకు వేరేదంత నాలెడ్జ్ లేదప్పు. ఎంత చిన్న ఉన్నాయి చిన్న వేసి ఆలుగడ్డ పులుసు అని పెట్టుకుందాం. అయ్యి ఇది పిచ్చి చెట్టు. అవి అయినాక ఏమైంది తెలుసా, మంచిగా ఇట్లా ఆకులన్నీ వాడిపోతున్నాయి, బట్ పైన మట్టి ఇట్లా గుల్ల అయిపోతుంది అనమాట. నిజానికి అప్పుడు మనం హార్వెస్ట్ చేయాల్సింది. చెప్పింది నన్ను తీయండి అంటది కానీ మనం వినలే. వావ్, చాలా వస్తున్నాయి ఇక్కడ. ఇదిగోండి, ఇది దొరికినట్టు. అన్నీ చిన్న ఉన్నాయి తిమ్మారెడ్డి, బాగున్నాయి అట్లా కనబడుతుంటే. నేను తీసుకుంటాను నువ్వు దోకుటావు. అక్కడ పెద్దగా అయింది, కొంచెం బలం ఉన్నట్టుంది ఆడ. అడున్నాయి నువ్వు చేయబెట్టిన దగ్గర ఉంది. నువ్వు తవ్వు. మనము అవి కొంచెం ఎండిపోయి మట్టి ఇట్లా గుల్ల అయిండ చూడు, అప్పుడు తీస్తే అగో చెప్పినాడా వరుసగా ఉన్నాయి మరి డాడీ. జరేలు చూడు ఎంత బాగున్నాయి. అయ్యో వానపాములు తీస్తావు, కష్టపడి పెంచినా. నేను అక్కడ ఏరుకుంటా, ఇక్కడ చేసుకో. ఇక సోంపు ఈసారి సోంపు వేసుకోలేదు మనం, లాస్ట్ ఇయర్ వేసినాం కానీ. సోంపు కాదు ఇదేంది చిన్న ఇతనే వదిలేస్తే పెద్దగా అవుతున్నాయినా?
కూసుటే కావు పనులు, వంగితే మట్టి ఎంత బాగుంది, ఎందుకు పెరగలేవు. చూసిరా మళ్ళీ మొలిచినాయిడ, చెప్తే వినరు. అంటే నేనేనా మేడం ఆలుగడ్డలు అయినాయి అవి అయినాయి అంటే సరే తీస్తా, వీడియో తీస్తా అంటే అటే. ఏర్రు మేడం పని చేస్తుంటే ఖుషిలో చూస్తున్నారు, వీడియో తీస్తే పోయింది. మీ ఆమె తిడుతుంది ఆలుగడ్డలు నేర్పించిందా మీ మేడం అని, మరి అయిపోయా. ఇగో మీ ఆయన హెల్ప్ చేస్తారని చెప్తా. మిట్ట మధ్యాహ్నం పూట ఎండలో చేను పని చేస్తున్న శ్రీదేవి, చూసుకుంటూ ఎంజాయ్ చేస్తున్న ఎంప్లాయీస్ వాళ్ళు చూస్తారు. అమ్మా చిన్న చిన్న గోటీలు ఆడదు, గోటీలు ఆడనీకి వస్తుందా? నాతో ఎవరు గెలవరు. అంతే అంటే నేనేం చెప్తా అంతేనా? సరిపోయారు. అయిపోయినా ఇన్నేనా తెమ్మరెడ్డి కదా? 2 కిలోలు వచ్చినాయా? శనగకూర వండుకోకపోతే మాప ముదిరిపాయ, చెర్రీ టమాటాలు మస్తు అయినట్లే. రెండు కిలోలు వండించిన. తిమ్మారెడ్డి మంచి గడుకొచ్చాను. సూపర్ అబ్బా. యాక్చువల్లీ ఏంటంటే విత్తనాలు లేకుండా వండించినాం ఇవి, చెప్పినా కదా. ఇంట్లో కొనుక్కొచ్చిన ఆలుగడ్డలకు మొలకలు వెళ్తే పెడితే ఇట్లా వచ్చినాయి, ఇది సంగతి. బట్ ప్రాపర్ సీడ్ తెచ్చి పెడితే ఎట్లుంటుందో ఒకసారి చూడాలి, ఓకేనా? సో హార్వెస్ట్ ఎంజాయ్ చేయండి. అండ్ దీని కూర అమ్మ వస్తుంది, అమ్మతో వండిపిస్తా. పచ్చిమిరపకాయలు వేసి వండిపిస్తా. గ్రేవీ కర్రీ సూపర్ ఉంటుంది, మీరు కూడా వండుకొని తింటే ఆహా అంటారు, ఓకేనా? మీకు ఎవరికి తెలియదు పచ్చిమిరపకాయలు వేసి గ్రేవీ కర్రీ ఎప్పుడైనా వండినరా ఆలుగడ్డలు? ఏం తెలియదు. సో మా వాళ్ళకి తెలియదు అంటే మీకు కూడా ఖచ్చితంగా తెలియదు, మా వాళ్ళకి తెలియదు అంటే మీకు కూడా ఖచ్చితంగా తెలియదు, మీకు కూడా తెలియదు అంటే మీ ఆమెను వండి పెట్టలేరు, ఇది విషయం. సో వెయిట్ అండ్ సీ, ఏమనాలా కాదు, ఎదురు చూస్తూ ఉండండి శ్రీదేవి వండే ఆలుగడ్డ కూర కొరకు, ఓకే? ఇప్పుడు భర్తలకు మెసేజ్ ఇచ్చిందా, భార్యలకు మెసేజ్ ఇచ్చిందా అని మా వాళ్ళకి ధర్మ సందేహం వచ్చింది. దాని ధర్మ సందేహం తీరవలసిన బాధ్యత మీదే కాబట్టి తీర్చేసేయండి కామెంట్ల రూపంలో. థ్యాంక్ యూ సో మచ్. ఈ వీడియోకి నచ్చినట్టయితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, మీ ఫ్రెండ్స్ ఫాలో చేయండి. థ్యాంక్ యూ, బై.